హాయ్ గాయ్స్, ఇప్పుడైతే షీలాంగ్ నుంచి చిరుపుంజికి అయితే స్టార్ట్ అయ్యాము. ఇక్కడ చిరుపుంజిలో ఒక వ్యూ పాయింట్ ఉంది. అది చూడడానికి ఫస్ట్ అయితే అది చూడడానికి వెళ్తాను. ఇక వేరే మిగతా లొకేషన్లు ఇక డే మొత్తంలో కవర్ చేసేయాలి. ఇప్పుడైతే స్టార్ట్ అయ్యాం ఫ్రెండ్స్. ఇప్పుడు చిరుపుంజికి అయితే వ్యూ పాయింట్కి వెళ్తాను. ఇదే వ్యూ పాయింట్ చూడండి ఎంత బాగుందో. వ్యూ పాయింట్ ఎంట్రన్స్ దగ్గరికి అయితే వచ్చాము.